ఈ సంవత్సరం ఎలక్షన్లో ఓటింగ్ పర్సంటేజ్ పెంచడం కోసం పనిచేస్తున్న వాలంటీర్లందరికీ ఈ ఆడియో అంకితం. చెడునే ఓడించేదం ఉన్నదిరా, మంచిని గెలిపించే పవర్ ఉన్నదిరా. చెడునే ఓడించేదం ఉన్నదిరా, మంచిని గెలిపించే పవర్ ఉన్నదిరా. నిన్ను నన్నే కాదు దేశాన్నే చుట్టుకున్న సమస్యలకే సొల్యూషన్. మీ ఓటు నా ఓటు మన అందరి ఓటు కోట్ల కోట్లే పడ్డా ఓట్ల సంద్రంలో నీ ఒక్క ఓటే. అవినీతిని ఆపొచ్చు, తప్పుల్ని దిద్దొచ్చు, భవితలనే నిలపొచ్చు, దేశాన్ని మార్చొచ్చు. అవినీతిని ఆపొచ్చు, తప్పుల్ని దిద్దొచ్చు, భవితలనే నిలపొచ్చు, దేశాన్ని మార్చొచ్చు. నీ యొక్క ఓటు, నీ యొక్క ఓటు. ఒక్క ఓటు, ఒక్క ఓటు, ఒక్కటంటే ఒక్క ఓటు, ఒక్క ఓటు, ఒక్క ఓటు, ఒక్క మీ ఒక్క ఓటు. ఒక్క ఓటు, ఒక్క ఓటు, ఒక్కటంటే ఒక్క ఓటు, ఒక్క ఓటు, ఒక్క ఓటు, ఒక్క మీ ఒక్క ఓటు. చెడునే ఓడించేదం ఉన్నదిరా, మంచిని గెలిపించే పవర్ ఉన్నదిరా. చెడునే ఓడించేదం ఉన్నదిరా, మంచిని గెలిపించే పవర్ ఉన్నదిరా. అందుకే నీ ఒక్క ఓటు వేసేయ్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.